హాయ్, సరస్వతీస్ కిచెన్కి స్వాగతం. మనం ఈరోజు చికెన్ పులుసు ఎలా చేయొచ్చో చూద్దాం. చికెన్ పులుసుకు కావాల్సిన పదార్థాలు: చికెన్ 1 కేజీ, ఉల్లిపాయ 1, పచ్చిమిర్చి 4, నిమ్మకాయ 1, కరివేపాకు రెమ్మ 1, నూనె 3 టేబుల్ స్పూన్లు, ఆవాలు 1/2 టీ స్పూను, పసుపు 3/4 టీ స్పూను, కారం 1.5 టేబుల్ స్పూను, సాల్ట్ రుచికి సరిపడినంత, అల్లం వెల్లుల్లి పేస్ట్ 1 టేబుల్ స్పూను, పచ్చి కొబ్బరి తురుము 2 టేబుల్ స్పూన్లు, ధనియాలు 1 టేబుల్ స్పూను, దాల్చిన చెక్క 1 నుంచి 4, లవంగాలు 1 టీ స్పూను, యాలకులు 4. ఇప్పుడు తయారీ విధానం చూద్దాం. ముందుగా చికెన్ని తీసుకొని అందులో 1 టేబుల్ స్పూన్ నిమ్మరసం, 1/2 టీ స్పూన్ పసుపు వేసి బాగా కలపాలి. చికెన్కి ఈ నిమ్మరసం పసుపు బాగా కలిసేలా కలిపి దీనిపైన మూత పెట్టి 3-4 నిమిషాలు పక్కన పెట్టుకోవాలి. ఇప్పుడు ఇక్కడ ఉల్లిపాయని, పచ్చిమిర్చిని, కరివేపాకును తీసుకున్నాం. పచ్చిమిర్చిని ఇలా పొడవుగా కట్ చేసుకున్నాం. కరివేపాకును, ఉల్లిపాయను ఇలా చిన్న ముక్కలుగా కట్ చేసుకున్నాం. ఇప్పుడు 4 నిమిషాలైంది. చికెన్ని తీసుకొని 2-3 సార్లు శుభ్రంగా ఇలా కడగాలి. ఇప్పుడు ఇన్స్టాపాట్ను ఆన్ చేసుకొని దానిపైన మూత తీసి సాటే బటన్ని క్లిక్ చేయాలి. ఇప్పుడు ఇన్స్టాపాట్ ఆన్లోకి వచ్చింది కదా. ఇప్పుడు ఇందులో 3 టేబుల్ స్పూన్ల నూనె వేయాలి. ఆయిల్ హీట్ అయిన తర్వాత 1/2 టీ స్పూన్ ఆవాలు వేసి వేగనివ్వాలి. ఆవాలు వేగిన తర్వాత ముందుగా కట్ చేసి ఉంచుకున్న పచ్చిమిర్చిని, కరివేపాకును, ఉల్లిపాయ ముక్కలను వేసి కలపాలి. ఇలా కలిపిన తర్వాత ఇందులో 1/2 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ సాల్ట్ వేసి కలపాలి. ఇలా మధ్య మధ్యలో కలుపుతూ ఆనియన్స్ మెత్తగా అయ్యే వరకు వేగనివ్వాలి. ఇప్పుడు ఆనియన్స్ మెత్తగా అయ్యాయి. ఇందులో 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసి కలపాలి. ఇలా అల్లం వెల్లుల్లి పేస్ట్ని కలిపిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయే వరకు 1 నిమిషం వేగనివ్వాలి. అల్లం వెల్లుల్లి పేస్ట్ వేగిన తర్వాత శుభ్రంగా కడిగి పెట్టుకున్న చికెన్ని వేయాలి. ఇలా వేసిన తర్వాత 1.5 టేబుల్ స్పూన్ కారంను వేసి కలపాలి. కర్రీలో ఎప్పుడైనా పొరపాటున ఉప్పు ఎక్కువైతే ఒక పొటాటోని పీల్చేసి చిన్న చిన్న ముక్కలుగా కట్ చేసి కర్రీలో కలిపి 5 నిమిషాలు ఉడికించండి. అప్పుడు పొటాటో ఉప్పును పీల్చేసుకుంటుంది. లేదా 2-3 టేబుల్ స్పూన్లు పెరుగు కలిపినా కానీ ఉప్పు తక్కువ అయిపోతుంది. ఇలా ఒకసారి బాగా కలిపిన తర్వాత ఇప్పటి వరకు ఇన్స్టాపాట్ సాటేలో ఉంది కదా, సాటేని ఆఫ్ చేసుకోవాలి. ఇప్పుడు ఇన్స్టాపాట్ పైన మూత పెట్టి మాన్యువల్ని క్లిక్ చేసి 4 మినిట్స్ టైం పెట్టుకుని ఉడికించుకోవాలి. ఇప్పుడు ఇది ఉడికేలోగా మనం ఇందులో వేయాల్సిన మసాలాలని గ్రైండ్ చేసుకోవాలి. ఇక్కడ లవంగాల్ని, దాల్చిన చెక్కని, యాలకల్ని, ధనియాలని, పచ్చి కొబ్బరి తురుమును తీసుకున్నాం. ఇప్పుడు మిక్సీ జార్ తీసుకొని ఈ మసాలాలని జార్లో వేసుకోవాలి. ఇలా మసాలాలను వేసుకున్న తర్వాత ఇందులో 1 కప్పు వాటర్ పోసుకొని మెత్తగా గ్రైండ్ చేసుకోవాలి. ఇలా గ్రైండ్ చేసుకున్న మసాలా పేస్ట్ని ఒక బౌల్లోకి తీసుకోవాలి. ఇలా 4 మినిట్స్ కంప్లీట్ అయిపోయిన తర్వాత క్యాన్సిల్ బటన్ని ప్రెస్ చేసి క్విక్ రిలీజ్ చేసేయాలి. ఇలా ప్రెషర్ అంతా పోయిన తర్వాత ఇన్స్టాపాట్ పైన మూత తీసి చూస్తే కర్రీ ఇలా ఉడికి చికెన్లో నుంచి ఆయిల్ బయట వచ్చింది, చూసారా? ఇప్పుడు మళ్ళీ సాటేని ప్రెస్ చేయాలి. ఇప్పుడు చికెన్ ఉడుకుతుంది కదా. ఇప్పుడు ఇందులో మనం ముందుగా చేసి పెట్టుకున్న మసాలా పేస్ట్ని వేసి కలపాలి. ఇలా కలిపిన తర్వాత దీన్ని ఇప్పుడు టేస్ట్ చూడాలి. ఉప్పు కానీ కారం కానీ సరిపోకపోతే ఇప్పుడు కలుపుకోవాలి.
టేస్ట్ చూస్తే నాకు ఇక్కడ ఉప్పు సరిపోలేదు, అందుకే 1/2 టీ స్పూన్ సాల్ట్ కలుపుతున్నాను. టేస్ట్ చూసిన తర్వాత చికెన్ పీస్ని తీసుకొని స్పూన్తో ఇలా కట్ చేసి చూడాలి. చికెన్ ఈజీగా కట్ అవుతుంది కదా. ఇప్పుడు చికెన్ ఉడికింది. ఇప్పుడు ఈ చికెన్ కర్రీని 2-3 నిమిషాలు సాటేలోనే ఉడకనిస్తే సరిపోతుంది. ఇప్పుడు చికెన్ పులుసు రెడీ అయిపోయింది. ఇన్స్టాపాట్ని ఆఫ్ చేసుకుని సర్వింగ్ బౌల్కి తీసుకుందాం. చూశారు కదండి. మీకు ఈ వీడియో నచ్చినట్లయితే మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. మీరు ఈ రెసిపీని ట్రై చేసి ఎలా ఉందో కామెంట్లో చెప్పండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.